চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival. শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে, যা খুশি। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi tangsal horo East Agartala thana tei College Tila thanani police rokni thansa saktharmung bai khoroknwi city baniya khlainairokno arrest khlaikha East Agartala thanani police. Borokni yago naitugwi mankha kaisa packet bisingo 36 kg siddi kwran, 3000 cash rang tei kainwi mobile phone. Hatio aboni hati dor 3.5 lekhai wngnai hinwi sakha SDPO. Patimung Jogendra Nagar rail station o. Tangsal horo haino hai khoroknwi drugs baniya khlainairokno romwi police rokni yago yapharwi rwkha amchaini lukurok. Borokni yago naitugwi mankha drugs kotra tei syringe. Patimung Santri Bazar Rajapur amchaio. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Haino hai TR01AW1614 tei TR06C1738 marini khungni malkhungo naitugwi mankha kwbangma marini bijra kath. Hatio aboni hati dor 10 lekhai wngnai hinwi sakha bolong bedekni officer. Patimungo kwrwngjak khorokbrwi borokno arrest khlaikha police. Patimung Teliamura Mungia kami amchaio. Haino hai khungsa Bolero malkhung yak narwkmani wngwi lahar patimungo kwlaiwi sago dukhu mankha khorokchiba borok. Patimung Atharomura Kolebosri amchaio. Puila o sago dukhu manairokno twlangjakha Teliamura bwkhakse sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Kami hamkrai bedekni thani samono Assembly amchaini Monu Block, Lalchora tei Takarjala Assembly amchaini Chompuijolao kaisa community hall swnamnani koimung tongmani. Kwraksalo MLA Shambhulal Chakma, Andhra Sarkar Deb, Paul Dangsu tei Biswajit Koloini tubujakmani swngmungno kok phirokmung rwkha hasteni montri okra Professor Doctor Manik Saha. Kwraksalo Agartala Press Club ni chongmarino bwskango tonwi yapharjakha nomination. Aswklo nomination bwlai yapharmani jorao manjakha senior journalist Pranab Sarkar, Journalist of Assembly ni GS Hanif Debroy, Khumulwng Press Club ni tangphang Ranjit Debbarmano khobwi tei kubun adongrok. Tabuk koktwma sukrubwi. Huijak koktwmani bisingtwi tang sal horo East Agartala thana tei College Tila thanani police rokni thansa saktharmung bai khoroknwi Siddhi Baniya khlainairokno arrest khlaikha East Agartala thanani police. Borokni yago naitugwi mankha kaisa packet bisingo 36 kg Siddhi kwran, 3000 cash rang tei kainwi mobile phone. Hatio aboni hati dor 3.5 lakh hai wngnai hinwi sakha SDPO. Patimung Jogendra Nagar rail station o. Salbrumno thakliya phekmungni manwi khwnwi manjakmani eba phekmungni baniya khlainairok romjakmani koktwma kasui phaimani. Tang sal horo haino hai huijak koktwmani bisingtwi East Agartala thana tei College Tila thanani police rokni thansa saktharmung bai khoroknwi Siddhi Baniya khlainairokno arrest khlaikha East Agartala thanani police. Borokni mung Rupesh Kumar tei Khushbu Devi. Borokni yago naitugwi mankha kaisa packet bisingo 36 kg Siddhi kwran, 3000 cash rang tei kainwi mobile phone. Hatio aboni hati dor 3.5 lakh hai wngnai hinwi sakha SDPO. Patimung Jogendra Nagar rail station o. Patimungno twiwi borokno kok songpringmani yagulo sawi mankha borok o Siddhi kwranno Bihar hasteo twlangnani bagwi rail station o thangmani hinwi. গতকালকে গোপন সূত্রের খবরের ভিত্তিতে একটি অভিযান চালানো হয়, গাঁজা বিরোধী, মানে নেশা বিরোধী অভিযান চালানো হয়। সেই অভিযানের মধ্যে বিশেষ করে নেতৃত্ব দিয়ে দেয় কমলা মুড়াসিং, আমাদের পূর্ব থানার মহিলা অফিসার, এবং সঙ্গে আসিফ আলী এবং শ্যামল, ওনারা হচ্ছেন কলেজটিলা আউটপোস্ট থেকে, এবং টোটালি এই অভিযানটাকে নেতৃত্ব দিয়েছেন ওসি রানা চ্যাটার্জি। খবর ছিল যে 36 কেজি গাঁজা সহ, মানে গাঁজা সহ দুইজন ব্যক্তি যারা বিহারে বসবাসকারী, ওরা ত্রিপুরা থেকে গাঁজা নিয়ে যাবে এবং এটা আমাদের যোগেন্দ্রনগর রেল স্টেশন থেকে সেটা উঠবে। তো সেই অনুযায়ী প্লেন ক্লথে একটা টিম বসানো হয় এবং ঠিক 3টা, 3:30, 4টার দিকে ওরা তখন আসে যোগেন্দ্রনগর স্টেশনে। আসার পর তাদের কাছে কতগুলি লাগেজ পাওয়া যায়, যে লাগেজগুলি খুলে চেক করে ওদের কাছ থেকে 36 কিলোগ্রাম গাঁজা পাওয়া যায়, আটটা প্যাকেট সহ, এবং ক্যাশ 3000 টাকা এবং মোবাইল ফোন আছে, দুটো mobile phone. Accordingly NDPS অ্যাক্টের উপর একটি কেস হয়। তাদেরকে আজকে আমরা কোর্টে পাঠাবো এবং পুলিশ রিমান্ডে আনবো। এনে বিস্তারিত গাঁজার সোর্স থেকে আরম্ভ করে এগুলি, বাকি যে ফিডব্যাক যেগুলি আছে, সবগুলি আমরা বার করে আনবো। এবার প্রাথমিকভাবে কি জিজ্ঞাসাবাদে কোথায় থেকে তারা এই গাঁজাগুলো নিয়ে যাচ্ছিল? প্রাথমিকভাবে আমরা, ওরা বিহার নিয়ে যাবে এতটুকু ওরা স্বীকার করেছে। ত্রিপুরার কোথায় থেকে? ত্রিপুরার কোথায় থেকে ওরা বিভিন্ন ধরনের স্টেটমেন্ট দিচ্ছে, সেটা আমাদেরকে ভালোভাবে ভেরিফাই করতে হবে। তারা কি ত্রিপুরার না বিহারের? এরা বিহারের। তার নাম কি বলা যাবে? তার নাম? এদের নাম হচ্ছে রূপেশ কুমার, আরেকজন মহিলার নাম হচ্ছে খুশবু দেবী। কত টাকার বাজার মূল্য হবে এটা? মানে, 3, 3.5 লাখ টাকা। ত্রিপুরার মানে কার সঙ্গে যুক্ত, কার সঙ্গে কথাবার্তা বলে এই গাঁজাগুলো নিয়ে যাচ্ছে? ওই জায়গাতেই তারা মানে বিস্তারিত বলছেন, তাই এদেরকে পুলিশ রিমান্ডে আনা হবে। Aboni yagulo borokni mungwi NDPS tei kerongo FIR khlaijakha. Paithago kwrak salo borokno hangkhor dorbar nogo tisakha East Agartala thanani police. Patimungo tei sabo sabo kwrwngjak tong abono twiwi chaitugwi naitugmungo ongkhorjak tabuk East Agartala thanani police. Rajakhor Agulini simi Pranamni kokthum chini khorang. Tangsal horo haino hai khoroknwi drugs baniya khlainairokno romwi police rokni yago yapharwi rwkha amchaini lukurok. Borokni yago naitugwi mankha drugs kotra tei syringe. Patimung Santri Bazar Rajapur amchaio. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Hasteo salbrumno thangliya phekmungni manwi khwnwi manjakmani eba baniya khlainairokno romjakmani tei phekmungni manwi khwnwi chawi hasteni sikla siklirok deramungo klaimani koktwma kasui phaimani. Tangsal horo haino hai khoroknwi drugs baniya khlainairokno romwi police rokni yago yapharwi rwkha amchaini lukurok. Borokni mung Nabojit Debbarma tei Saptam Debbarma. Borokni yago naitugwi mankha drugs kotra tei syringe. Patimung Santri Bazar Rajapur amchaio. Abo hai patimungno nukha hinkhe koktwma rohorjakha police rokno. চেয়ারম্যান আমার কাছে ফোন করছে, ফোন করার সঙ্গে সঙ্গে আমি ছুটতে আইছি দোকান অফ করে। আমার বাড়িতেও চুরি হয়েছিল, তখন আমি যখন শুনতে পাই, তারপর এখানে আমি ছুটতে আসি। দেববর্মা, যে বাড়িতে পাওয়া গেছে, এর বাড়ির নাম হচ্ছে নবজিৎ দেববর্মা। এ বাড়িটার যে বিক্রি করে, এর নাম নবজিৎ দেববর্মা। আজকের এই ব্যাপারে পুলিশকে জানানো হয়েছে নি? আজকের এই ব্যাপারে পুলিশকে আমরা কিভাবে জানাবো? পুলিশ তো ওই কিছুদিন আগে আমরা পাড়া প্রতিবেশী সবাই মিলে এখানে রেইড করি। যখন আমরা এখানে যাই, সবাই, গ্রামের সবাই মিলে ধরি, তখন পুলিশ কোনো কিছুই করে না। এখানে শান্তির বাজার পুলিশ থেকে এসডিপিও হইতে সবকিছু আসে, কিন্তু কোনো কিছুই করেনি, টোটালি ছেড়ে দেওয়া হয়েছে। আচ্ছা, উনি কতদিন ধরে এই ব্যবসা হ্যাঁ, জড়িত আছে? অনেক দিন, অনেক দিন, অনেক দিন পর্যন্ত। এর আগে কি আপনারা কি খবর পেয়েছেন যে উনি ড্রাগস বিক্রি করেন? হ্যাঁ, হ্যাঁ, অনেক, অনেক, অনেক দিন আমরা খবর পাইছি। কিভাবে ধরতে পারছেন? আজকে আমাদের একটা বৈঠক হয়েছিল বাজারের মধ্যে। বৈঠকের সময় সবাই মিলে একটা সিদ্ধান্ত নেওয়া হয়েছিল যে নেশাকে আমরা বিলুপ্ত করতে হলে সব মিলে এলাকাবাসী যখন আমরা সবাই এক কথা হব, তখন আমরা এই ড্রাগসকে বিলুপ্ত করা হবে। তার জন্য আমরা পাড়া পাড়ায় আমরা ওখানে ডিউটি জারি করছি। এই ডিউটির মাধ্যমে ধরা গেছে। Injection omo packet. Erpore hinkhe kaisa drug tongo oro, borok je bisin je khaimani. Oro bisingo totally kuplung number one. Omo khe manjakha, erpore parani borok je bepre meeting khaikho. Jokhon te todonto khai manjakha hinkhe abono action nana bagwino agini simi sajaknai simi. Tokhon te tophano mani ya parani borok je phali tongnai rok borok. Omo hai khe tabuk manjak tongkha, manjak pore totally already no sajak. Manjak hinkhe oboni pora todonto wngnai hinwi no sajak. Erpore decision je meeting khalaimani abono decision wnglainai. Hambai jotono. Koktwmani bisingtwi teibo sawi mankha, lai thangnai salo haino hai khoroksa drugs baniya khlainairokno romwi police rokni yago yapharwi rwmani. Phiyaba police rok mungsa saktharmung nahaira hwnwi koksilsamung kasui phaikha. Patimungno kitingwi amsai gwnangwi nukjakha phla kaphla. Patimungno twiwi police tamo saktharmung naharno abo jorano kok sanai. Santra Bazarni simi Bikramni kokthum chini khorang. Haino hai TR01AW1614 tei TR06C1738 marini khungni malkhungo naitugwi mankha kwbangma marini bijra kath. Hatio aboni hatidor 10 lakh hai wngnai hwnwi sakha bolong bedekni officer. Patimungo kwrwngjak khorokbwrwi borokno arrest khlaikha police. Patimung Teliamura Mungia kami amchaio. Koktwmani bisingtwi bolong bedekni officer sawi khwnarokha. Tangsal horo borokni thani kaisa huijak koktwma sokphaimani Mungia kami thanani police rok kainwi malkhungno seize khlaiwi tonikha hwnwi. Patimungni koktwma mankheno patimung thaio thangwi sogwikha bolong bedekni officers rok. Koktwmani bisingtwi sawi mankha TR01AW1614 tei TR06C1738 marini khungni malkhungo naitugwi mankha kwbangma marini bijra kath. Hatio aboni hatidor 10 lakh hai wngnai hwnwi saka bolong bedekni officers rok. Patimungo kwrwngjak khorokbrwi borokno arrest khlaikha. Patimung Teliamura Mungia kami amchaio. Patimungno twiwi borok kok swngphrwngmani yagulo sawi mankha, borok o bijra kathno Agartala phaising twlangwi tongo hwnwi. কাঠগুলি কোথেকে আনছেন এটি? লংতরাই। কই নিয়ে যাবেন? চিটাগাং। মালিক কেডা? সুরেন্দ্র বর্মা। বাড়ি কই? মহারানীপুর। আর সিদাইমোহনপুর? এটা কইতে না। এটা কইতে না। আপনার লইছে কেডা? সুরেন্দ্র বর্মা। শিমুল? দেববর্মা। সবসময় কাজ করেন নাকি তা? না, না। তারা কি সবসময় কাজ করতো? এটা কইতে না, আমরা আজকে আনছি। তো আজকে আনছি, আপনার পাইছে কোথেকে? প্রথম নাম? হ্যাঁ, শ্বশুর বাড়ি, আমার তানুর বাড়ি। কোনখানে? এনআইটি। হ্যাঁ? এনআইটি। জিরানিয়া। আপনি এটা গাড়ি চালক নাকি তা আপনি? না। গাড়ি চালক কারা? গেছে কাতারে। দুনো গাড়ির? আপনারা চারজন কিতা? আমরা কাজ করি আর কি। চারজন? পেট্রোলিংয়ে বেরোই। তারপর আনুমানিক সন্ধ্যা 5:30টা নাগাদ আমাদের কাছে খবর আসে যে মুঙ্গিয়াকামি পিএস থেকে দুটো গাড়ি সিজ করেছে 41 মাইল থেকে। তারপর আমাদেরকে ইনফর্ম করে, আমরা গিয়ে গাড়িটিকে মুঙ্গিয়াকামি পিএস সিজ করে আমাদেরকে হ্যান্ড ওভার দেয়। গাড়ির সঙ্গে আর মানে কারোর পাওয়া গেছে? চারজন আসামি পাওয়া গেছে, আমাদেরকে হ্যান্ড ওভার দিয়েছে। এরা কোথেকে যাইতেছিল এটি? তারা লংতরাই থেকে আগরতলা যাবে। যে কাঠগুলো ধরেছে, কাঠের বাজার মূল্য কত এবং গাড়ি সহ কত হইব? গাড়ি সহ আনুমানিক 10 লক্ষ টাকা। কি ব্যবস্থা নেওয়া হইব, মানে, যারা ধরা হয়েছে? তাদেরকে এখন আমরা মেডিকেল করে থানায় দেব, তেলিয়ামুড়া পিএসে। কালকে ওদেরকে কোর্টে চালান করা হবে। Paithago khorokbrwi borokni mungwi Teliamura thanao FIR khlaijakmani yagulo kwraksalo borokno dorbar nogo tisakha police. বাড়াই কইছে আর কি। এটা আমরা এখন নামছি, স্যার। এটা সব দিয়ে নাম দিতে পারি নাকি? না, স্যার, এটা আমরা কাউন্ট তারা না? না, না, স্যার, আমরা কাউন্ট করছি তো, এখন 46 বানাইছি তো। Teliamurani simi Hiranmoni Kokthum, Chini Khorang. Haino hai khungsa Bolero malkhung yak narwkmani wngwi lahar patimungo kwlaiwi sago dukhu mankha khorokchiba borok. Patimung Atharomura Koloibosti amchaio. Puila o sago dukhu mannairokno twlangjakha Teliamura bwkhakse sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Salbrumno thangliya lahar patimungo kwlaiwi langma arimani eba sago dukhu manmani koktwma kasui phaimani. Kwraksal phungo haino hai khungsa Bolero malkhung yak narwkmani wngwi lahar patimungo kwlaiwi sago dukhu mankha khorokchiba borok. Patimung Atharomura Koloibosti amchaio. Puila o sago dukhu mannairokno twlangjakha Teliamura bwkhakse sakham nogo. Phiyaba khorokbrwi borokni sago belai dukhu manmani bai rwgwi. Phiyaba khorokbrwi borokni sago belai dukhu manmani bai borokno refer khlai rohorjakha Agartala GB sakham nogo. কতজন হইব গাড়ি? 15-16 জন হইব নি গাড়ি? 15-16 জন হয় না, 15-16 জন। উপরে থেকেও আছে, ভিতরেও আছে। পুলিশ গেছে নি এখানে? পুলিশ গেছে না। কেমনে আইছো তোমরা? ও, যে ওই গাড়িটা গেছে, এই লাগে আইসা আর কি। অন্য আরেক ওই তো গাড়ি, ওইটা গাড়ি ফোন করে আর আনছে আর কি। এই লাগে। আমি তো মাটির ভিতর থেকে আর হামাইছে, এই লাগে দুখ পাইছে। ওই থেকে একটু দুখ পাইছে আমরা। এখন পর্যন্ত? এখন পর্যন্ত 10 জন আমাদের কাছে এন্ট্রি হয়েছে। আর রেফার হয়েছে কি? হ্যাঁ, রেফার হয়েছে। রেফার আমি চারজনকেই রেফার করেছি। আর কি রেফার হওয়ার সম্ভাবনা আছে? আর রেফারের এটা দেখি, এখন অবজারভেশনে রেখেছি কয়েকজনকে, দেখা যাক কি হয়। কিভাবে অ্যাক্সিডেন্ট হয়েছে, কোনো খবর আছে? কিভাবে তো কিছু বলতে পারছি না, ওরা বলছে মানে গাড়ি নাকি ব্যাকফায়ার করেছে, তারপর আর কিছু বলতে পারছে না ওরা। ঠিক আছে। কলাই পাড়ার রাস্তা আর কি। কোন কোন জায়গা এটা? এটা আত্রামুরা। আঠারামুরা। ও, 47 মাইল দিয়ে কলইপাড়া। ইয়ো, এদিকে ইয়ো আছে না, মহাদেব টিলা ইয়ো, মন্দির আছে না, এটা আছে একই ইয়ো। ডান দিকে রাস্তা, ইয়ো। কই আইতা আছিল? বাজার, আজকে বাজার মানে মগদিয়া বাজার তো, আজকে মঙ্গলবার। আচ্ছা। এটা লাগে আর কি। একটা গাড়িত কয়জন আছিল? গাড়ি মানে 14 জন মতন হইব। এটা কেমনে গাড়ি কই পড়ছে? গাড়ি ইয়ো আবার মধ্যে একবার টানছি, উঠতে পারছি না, পরে ব্যাক করলে এমনি লুঙ্গা পড়ে গেছে। লুঙ্গা পড়ছো না? কি গাড়ি আছিল এটা? এটা Bolero pickup. Paithak koktwma swijakmani jora twi sago dukhu manairokno Teliamura tei Agartala GB sakhamnogo saknang rijagwi tongmani koktwma. Patimungno kitingwi kisisa jorani bagwi nukjakha phla ka phla. Teliamurani simi hinmani kokthum chini khorang. Kami hamkrai bedekni thani samono Assembly amchaini Monu Block, Lalchora tei Takarjola Assembly amchaini Chompuijolao kaisa community hall swnamnani koimung tongmani. Kwraksalo MLA Shambhulal Chakma, Andhra Sarkar Deb, Paul Dangsu tei Biswajit Koloini tubujakmani swngmungno kokphirokmung rwkha hasteni montri okra Professor Doctor Manik Saha. Budget Adhiveshonni salthamni salo MLA rokni dalbidal swngmungni kokphirokmung rwkha hasteni montri okra Professor Doctor Manik Saha. Asolo MLA Shambhulal Chakma, Andhra Sarkar Deb, Paul Dangsu tei Biswajit Koloini swngmungno kokphirokmung rwkha hasteni montri okra Professor Doctor Manik Saha. Abo hai kheno asolo kok sanani thangwi koimung narwkjakmarokno twiwi dalbidal koklam sajagwi tongo hwnwi phainai salni rang bisio abo hai samung humungno twiwi nangkukmani tang bwtang yago naharjaknai hwnwi aboni logio no teibo sakha Komla Sagor tei Karamchara Assembly o community hall swnamjaknani bagwi kami hamkrai bedekni thani mungsa kwrwi hwnwi. Shambhulal Chakma, Srimati Antara Sarkar Deb, Sri Paul Dangsu, Sri Biswajit Koloi. যে কোশ্চেন এখানে রেখেছেন, প্রশ্ন 1, সামান্য বিধানসভা এলাকার অন্তর্গত মনু ব্লকের লালছড়া, কমলাসাগর এবং করমছড়া জম্পুইজলা বিধানসভা কেন্দ্রে একটি করে আধুনিক কমিউনিটি হল তৈরি করার কোনো পরিকল্পনা দপ্তরের আছে কি না? উত্তর, গ্রামোন্নয়ন দপ্তরের কাছে সামনু বিধানসভা এলাকার মনু ব্লকের লালছড়াতে একটি এবং জম্পুইজলা এলাকার টাকারজলা বিধানসভায় একটি কমিউনিটি হল তৈরি করার প্রস্তাব রয়েছে। এই প্রস্তাবগুলো দপ্তরের বিবেচনাধীন রয়েছে। আগামী অর্থবছরের বাজেটে সামগ্রিক কাজের অগ্রাধিকার তথা সম্ভবতা যাচাই করে দপ্তর প্রয়োজনীয় পদক্ষেপ গ্রহণ করবে। কমলাসাগর বিধানসভা কেন্দ্রে এবং করমছড়া বিধানসভা কেন্দ্রে আধুনিক কমিউনিটি হল ঘর তৈরির কোনো প্রস্তাব গ্রামোন্নয়ন দপ্তরের কাছে নেই। এমন কোনো প্রস্তাব যদি দপ্তর পায়, তাহলে একইভাবে প্রয়োজনীয় উদ্যোগ নেবে। প্রশ্ন 2, থাকলে কবে নাগাদ হবে বলে আশা করা যায়? উত্তর, 1 নম্বর প্রশ্নের উত্তরের পরিপ্রেক্ষিতে 2 নম্বর প্রশ্ন প্রযোজ্য নয়। প্রশ্ন 3, না থাকলে তার কারণ? উত্তর, 1 নম্বর প্রশ্নের উত্তরের পরিপ্রেক্ষিতে 3 নম্বর প্রশ্ন প্রযোজ্য নয়। Abono karwibo asolo teibo dalbidal swngmungni kokphirokmung rwjakha. Bureau Report, Chini Khorang. Kwraksalo Agartala Press Club ni chongmarino bwskango tonwi yapharjakha nomination. Asolo nomination bwlai yapharmani jorao manjakha senior journalist Pranab Sarkar, Journalist of Assembly ni GS Sanit Debroy, Khumulwng Press Club ni tangphang Ranjit Debbarmano khobwi tei kubun adongrok. Asolo nomination bwlai yapharmani yagulo koktwma thumnairokni bwskango kok sanani thangwi sakha, laithani bisikni romwi naikolmung rwjakmarokno twiwi dalbidal kok sulsamung rwwi kok sakha senior journalist Pranab Sarkar. বিশিষ্ট সম্পাদক সানিক দেবরায়ের নেতৃত্বে আমরা এবার ইলেকশনে কন্টেস্ট করতে যাচ্ছি। এখানে আরেকজন বিশিষ্ট সম্পাদক অনল রায় চৌধুরী মহোদয় রয়েছেন আমাদের সাথে। আপনারা দেখতে পাচ্ছেন কত প্রচুর সংখ্যক লোক আজকে আমরা জমা দিয়েছি। গত 2 বছরে ওরা যা করেছে, যেভাবে সানিক দেবরায়ের মতন ব্যক্তি, বিশ্বেন্দুর মতন বিশিষ্ট সাংবাদিককে যে ন্যাশনাল পত্রিকাতে করে শোকজ করেছে ইলিগেলভাবে, প্রেস মিট করতে দেওয়া হয়নি, যেভাবে দুর্নীতি করেছে, এগুলো আস্তে আস্তে আমরা ফাঁস করব সব। কার কাছ থেকে কত টাকা নিয়েছে এবং যিনি আজকে আউটগোয়িং প্রেসিডেন্ট, উনি নিজে বলেছেন, টাকা নিতে পারলে, প্রমাণ করতে পারলে আমি ইলেকশনে দাঁড়াবো না। সেই প্রমাণও আমরা কিছুদিনের মধ্যে ছাড়বো। ইলেকশনে কিভাবে দাঁড়ায়, এটা আমরা দেখবো। ইতিমধ্যে ওরা যে দুটো code of conduct violation করেছেন এবং বলেছেন যে নতুনদের নাকি আর মেম্বারশিপ দেওয়া হবে না, ওরা যদি কোনো কথা বলে, কথাই বলতে পারবে না, কোনো মেম্বারশিপ দেওয়া হবে না। এই ডকুমেন্টস আমরা ইলেকশন কমিশনকে আমি ভার্বালি বলেছি, এরপরে আমরা লিখিতভাবে আজকেই সাবমিট করব। ওনারা যদি ইলেকশনে যদি প্রতিদ্বন্দ্বিতা করে, তাহলে কিন্তু আমরা বিকল্প আইনগত ব্যবস্থা নেব, কারণ ওনারা ইলেকশনে দাঁড়ানোর আগেই আমাদের থ্রেট দিচ্ছে, নতুনদের থ্রেট দিচ্ছে। এরকম নজির আগরতলা প্রেস ক্লাবে নেই। প্রেস ক্লাব নিয়ে কে বিল্ডিং বানাচ্ছে পাঁচতলা, ছয়তলা, এগুলোর ছবি আমরা কালেক্ট করেছি। কোন বাজার থেকে কি করছে, কে কমিশন খাচ্ছে, এগুলো সব করে আমরা কালেকশন করেছি। এবং কিভাবে সাংবাদিক খেতে পারবে, সাংবাদিকের মিসেস খেতে পারবে না। ওকে দিতে হবে অরিজিনাল রেট। মফস্বল থেকে সাংবাদিক আসলে 500 টাকা দিয়ে থাকতে হবে। এটা ছিল ফ্রি, তারপরে ছিল 50 টাকা, এটাকে 500 টাকা করা হয়েছে। এটাকে একটা কমার্শিয়াল সেন্টার, বাণিজ্যিক কেন্দ্র গড়ে তোলা হয়েছে। কিভাবে কিছু না করে পাঁচতলা বিল্ডিং করা হয়েছে, সেই ছবিও আমরা সব ছাড়বো। Abono karwibo aswk kok sanani thangwi General Secretary Sanjay Debroy saka, phainai talni 6 April salmario Agartala Press Club ni chongbari wngnani thangwi tongo. Aboni swkang club ni tang bwtangno naikolnani bagwi rwjakmani kaham khe naikolmung rwjakliya hwnwi. এই মুহূর্তে আমরা দাঁড়িয়ে আছি একটা ঐতিহাসিক সন্ধিক্ষণে। আমাদের সঙ্গে আগামী 6 তারিখ যে প্রেস ক্লাবের নির্বাচন হবে, সেটাতে যারা প্রতিদ্বন্দ্বিতা করবেন, তারা আমার সঙ্গে দাঁড়িয়ে আছে সবাই। আমরা সুনিশ্চিত যে আমাদের জয় হবে, কারণ ইতিপূর্বে যারা প্রেস ক্লাবের দায়িত্ব সামলেছে, যাদের উপর গণতান্ত্রিকভাবে আমরা দায়িত্ব দিয়েছিলাম, তারা অত্যন্ত স্বৈরতান্ত্রিক ভূমিকা পালন করেছে। আপনারা জানেন যে এমনি ঘটনা হয়েছে যে প্রেস ক্লাবের মেম্বার্স, যারা এডিটার্স এবং জার্নালিস্ট, ওদেরকে প্রেস ক্লাবে প্রেস কনফারেন্স করতে দেওয়া হচ্ছে না, তালা মেরে রাখা হয়েছে সবগুলি রুমের মধ্যে। এগুলি দিয়ে শুরু। বাইরে থেকে ছিটকানি মেরে তালা মেরে দেওয়া হয়েছে যখন এডিটার্স এবং জার্নালিস্টরা ভিতরে মিটিং করছেন। এটা খুব স্বৈরতান্ত্রিক। আপনারা সহানুভূতির সঙ্গে এই বিষয়গুলি বিবেচনা করবেন। আপনারা এটা বিবেচনা করবেন যে এখানে যে খাবার ক্যান্টিনটি করা হয়েছে, এটা সম্পূর্ণভাবে আমাদের সাংবাদিকদের সুবিধার্থে, কিন্তু সেই সুবিধা সাংবাদিকরা পাচ্ছে না, বরং এটা নিয়ে বহু কথা উঠছে, বহু ধরনের অসন্তোষ আছে। আপনারা জানেন যে প্রেস ক্লাবের মেম্বারশিপ, যিনি প্রেসে কাজ করেন, অবধারিতভাবে একটা নির্দিষ্ট সময়ের পরে উনি প্রেস ক্লাবের মেম্বারশিপ নেবেন, এটাই খুব স্বাভাবিকতা। কিন্তু সেই প্রেস ক্লাবের মেম্বারশিপ পর্যন্ত দেওয়া হচ্ছে না। এই সমস্ত কিছু সহ, এবং আপনারা জানেন কিছু কিছু হাসপাতাল, কিছু কিছু বিভিন্ন জায়গা থেকে কমিশনের প্রশ্ন উঠছে যে কমিশনগুলি এরা নিয়েছেন, এর প্রমাণপত্র আমরা হাতে রেখে এগোচ্ছি। সময় মতো আমরা এগুলি প্লেস করব। আমরা ইতিমধ্যেই দুটো কমপ্লেইন আমরা দিচ্ছি। আপনারা জানেন যে নির্বাচনের সময় প্রেস ক্লাবের তরফ থেকে একটা ভোজের আয়োজন করা হয়, দ্বিপ্রাহরিক ভোজনের আয়োজন করা হয় এবং একটা ছোট্ট উপহার তুলে দেওয়া হয়। এটা প্রেস ক্লাবের পক্ষ থেকে, না সেটা আমরা দেবো, না যারা ক্ষমতায় আছে তারা দেবে। এটা সম্পূর্ণ প্রেস ক্লাবের প্রেস কর্মীদের চাঁদায় আমরা বছরে একবার ইলেকশনের সময় আমরা সেটা করি। অদ্ভুতভাবে প্রচারে যাচ্ছে ওরা, মানে যারা ইলেকশন প্রসেস শুরু হয়ে গেছে এই মুহূর্তে, তারা এটা বলতেই পারে না। এরা বোঝাবার চেষ্টা করছেন প্রেস ক্লাবের মেম্বারদের যে এটা আমরা দিচ্ছি, মানে ওরা দিচ্ছে, এবং এই উপহারটাও ওরা দিচ্ছে, খাবারটাও ওরা দিচ্ছে। So these are all contrary to the rules of election, and we have already requested our respected returning officer to take step against it and to debar those candidates and all candidates, especially the president and secretary who is, মানে, already submitted their nomination. So they should be debarred from the election process or show cause should be issued against them for their illegal attitude and behavior. Thank you all. Aswk nomination bwlai yapharmani jorao manjakha senior journalist Pranab Sarkar, Journalist of Assembly ni General Secretary Sunny Debroy, Khumulwng Press Club ni tangphang Ranjit Debbarma no khobwi tei kubun adongrok. Rajakhor Agulini simi Pranab ni kokthum Chini Khorang. Tabuk kisa lenglamani jora teibo hasta hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা, 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi tang salhoro East Agartala thana tei College Tila thanani police rokni thansa saktharmung bai khoroknwi city baniya khlainairokno arrest khlaikha East Agartala thanani police. Borokni yago naitugwi mankha kaisa packet bisingo 36 kg city kwran, 3000 cash rang tei kainwi mobile phone. Hatio aboni hati dor 3.5 lakh hai wngnai hwnwi sakha SDPO. Patimung Jogendra Nagar rail station o. Tang salhoro haino hai khoroknwi drugs baniya khlainairokno romwi police rokni yago yapharwi rwkha amchaini lukurok. Borokni yago naitugwi mankha drugs kotra tei syringe. Patimung Santri Bazar Rajapur amchaio. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Haino hai TR01AW1614 tei TR06C1738 marini khungni malkhungo naitugwi mankha kwbangma marini bijra kath. Hatio aboni hati dor 10 lakh hai wngnai hwnwi sakha bolong bedekni officer. Patimungo kwrwngjak khorokbwrwi borokno arrest khlaikha police. Patimung Teliamura Mungiakami amchaio. Haino hai khungsa Bolero malkhung yak narwkmani wngwi lahar patimungo kwlaiwi sago dukhu mankha khorokchiba borok. Patimung Atharamura Kolebositi amchaio. Puila o sago dukhu manairokno twlangjakha Teliamura bwkhakse sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Kami hamkrai bedekni thani samono Assembly amchaini Monu Block, Lalchora tei Takarjala Assembly amchaini Chompuijolao kaisa community hall swnamnani koimung tongmani. Kwraksalo MLA Shambhulal Chakma, Andhra Sarkar Deb, Paul Dangsu tei Biswajit Koloini tubujakmani swngmungno kok phirokmung rwkha hasteni montri okra Professor Doctor Manik Saha. Kwraksalo Agartala Press Club ni chongmarino bwskango tonwi yapharjakha nomination. Aswk nomination bwlai yapharmani jorao manjakha senior journalist Pranab Sarkar, Journalist of Assembly ni GS Hanif Debroy, Khumulwng Press Club ni tangphang Ranjit Debbarma no khobwi tei kubun adongrok. Tabuk koktwma sukrubwi. Haino hai tangsal horo kaisa rwngnogo sikok hamani koktwma kasui phaikha. Patimung PM Shri Second Grade Class 12 school ni koktwma. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Salbrumno nukjagwi tongo sikokrokni bodol oroya khe oro habwi rang puisa tei nangmani manwi khwnwi khogwi twlangmani. Tabuk hinkhe rwngnogo se sikokrokni bangmari kwbang khlai nukjagwi tongsio. Abo hai kheno lai thangnai horo Second Grade Class 12 school o sikok hamani koktwma kasui phaikha. Rwngnogo habwi headmaster ni room no khobwi staff room ni tala swbai bisingo tongmani almari ni manwi uri puri khlai kwlangkha tei kisa swk rang tongmani bo khogwi twlangkha sikokrokni bodol. Abo hai patimungno phungo nugwi puila headmaster no rohorjakha koktwma. Aboni yagulo police no rohorjakha hwnwi sawi khwnarokha rwng phwrwngnai. আমাদের PM Shri Shekhar কোট উচ্চতর মাধ্যমিক বিদ্যালয়, আমরা গতকালকে 4:30টা স্কুল বন্ধ করে গিয়েছি। আজকে যখন সকালের আমাদের যারা স্কুলের সকালের স্টাফরা আছে মর্নিং সেকশনের, ওনারা সকাল 6টা 20-তে স্কুলে আসে। স্কুলের মেইন দুইটা গেট খুলে তারা ভিতরে ঢুকে, ঢুকার পরেই দেখে হেডমাস্টার মশাই রুম, যে দুপুরের হেডমাস্টার মশাই রুম দরজা ভাঙ্গা খোলা, এবং সঙ্গে সঙ্গে তারা আমাকে জানিয়েছে যে স্যার, স্কুলের রুম ভাঙ্গা, আরও কয়েকটা রুম তারা ভাঙ্গা দেখতেছে, রুমের দরজাগুলি ভাঙ্গা প্রথমে আমাকে জানিয়েছে। তো আমি বললাম সঙ্গে সঙ্গে থানাকে জানাও, এবং সঙ্গে সঙ্গে তারা আমতলী পিএসকে জানিয়েছে। এখানে লোকাল যারা এসএমসির চেয়ারম্যান সহ অন্যান্য সদস্যরা আছে, ওনাদেরকেও আমি জানিয়েছি ফোনে। আমি আগরতলা থেকে এসেছি, এসে দেখলাম ইতিমধ্যে পুলিশও এসেছে, আমতলী থানার পুলিশ কর্তৃপক্ষ। আমরা দেখলাম যে এইচএমের রুমের দুইটা আলমারি ভাঙ্গা, এরপরে এই জেন্টসের যে স্টাফ রুম সেখানে তিনটা আলমারি ভাঙ্গা, এক্সামে সাতটা আলমারি ভাঙ্গা এক্সাম রুমের, তারপরে দরজা ভাঙ্গা, এই নার্সারি রুমের দরজা ভাঙ্গা, তারপর আমাদের যে দুইটা গেট আছে মূল বিল্ডিংয়ের, একটা পশ্চিম দক্ষিণ দিকের, পশ্চিম দক্ষিণ দিকের মেইন মানে কলাপসিবল গেটের এখানে দুইটা মানে তালা দেওয়া না, দুটোটা তালাই ভাঙ্গা। এইভাবে আমরা দেখলাম এবং পুলিশ সবগুলো দেখলো, তদন্ত করলো, তারা বিভিন্ন কিছু লিখে নিয়েছে, কী কী ভেঙেছে। এই হলো আমাদের প্রাথমিক অবস্থা, আমরা এইগুলি দেখতে পেয়েছি। তবে এইচএমের যে রুমটা, এই রুমের মধ্যে আমার দুইটা আলমারি ছিল। এই একটা আলমারির মধ্যে আমাদের মানে হয়তো হাজার খানেক টাকা ছিল। এই টাকাটা আমাদের পাসবুক কতগুলো ছিল, ব্যাংকের পাসবুকের ভিতরে ছিল। এখানে ইদানিং মানে আমাদের ছেলেরা এই গতকালকে আমাদের মানে স্কুল লেভেল বিজ্ঞান ভিত্তিক school level science exhibition হয়েছে, কিছু টাকা তারা বিভিন্ন মানে এক্সিবিশনের জন্য কেনার জন্য এখান থেকে কিছু টাকা তাদেরকে দেওয়া হতো। এখানে হয়তো হাজার খানেক টাকা ছিল, এই টাকাটাই তারা আমাদের নজরে আছে এখন পর্যন্ত, আমাদের নজরে যা আসলো আপাতত। আচ্ছা, স্যার। হ্যাঁ, আমাদের স্কুলে কোনো নাইট গার্ড নেই। স্কুলে অনেক দিন ধরে স্কুলে নাইট গার্ড নেই। আমরা নিশ্চয়ই আমাদের বার্তা থাকবে আমাদের সরকারের কাছে, আমাদের মানে প্রেয়ারও আমরা দেবো ইতিমধ্যে, যেন আমাদের বিদ্যালয়গুলিতে, শুধু আমাদের বিদ্যালয় না, প্রতিটা বিদ্যালয়গুলিতে যদি নিশ্চয়ই নাইট গার্ডের ব্যবস্থা থাকে, তবে এই ধরনের দুর্ঘটনার হাত থেকে হয়তো আমরা অনেকটা পরিত্রাণ পাবো। এবং সিসি ক্যামেরা থাকলেও আমরা আরেকটু আমরা মানে হয়তো আমরা এই বিষয়গুলি সম্পর্কে আরেকটু আমরা সজাগ থাকতে পারতাম আর কি। Paithago patimungno twiwi police chaitugwi naitugmungo ongkhorjak. Phiyaba salbrumno abo hai khe juda juda rwngnogo sikokrok hapmani bangmari kwbang khlai nukjagwi tongmani yagulo bo a sikokrok tabuk phano police rokni yago manjakya kho. Abo hai patimungno nugwi salbrumno uanamung tei kwmangmungo kwlaijak tabuk lukurok. Rajakhor Akolini simi Pranamni kokthum chini khorang. Kwraksalo Tripura Markfed ni 69 Foundation Day no rwgwi kaisa blood donation camp khlaijakha. Pandao manjakha Montri Shukla Charan Noatia, Markfed ni chairman no khobwi kubun adongrok. Koktwmani bisingtwi kok sanani thangwi Montri Shukla Charan Noatia saka, lai thangnai bisirogo o sal palaijakya hwnwi, phiyaba taklai bisio o sal palaijakha. Abono rwgwino kaisa sak mwswngwi thwi rwmani pandabo khlaijakha hwnwi sakha Montri Shukla Charan Noatia. Abo hai kheno markfed no twiwi dalbidal koklam sawi khna rwkha pandao manjaknai narwuairok. আজকে 25শে মার্চ 2025, ত্রিপুরার সমবায় দপ্তরের সহযোগিতায় এবং সমবায় দপ্তরের আন্ডারে আমাদের মারফেড এই ত্রিপুরার প্রায় 69তম ওনাদের প্রতিষ্ঠা দিবস। আজকে আমরা এই ফাউন্ডেশন ডে সেটা আমরা সেলিব্রেশন করতে যাচ্ছি এবং সেটাকে কেন্দ্র করে আজকে তারা প্রত্যেকটা যারা কমিটিতে যারা সদস্য রয়েছেন এবং মারফেডের আন্ডারে যারা কাজ করে থাকেন, তাদের উদ্যোগে আজকে blood donation programme আমরা কিছুক্ষণের মধ্যে আমরা সেটা শুরু করতে যাচ্ছি। এবং আজকে সেটা আমাদের ত্রিপুরার ইতিহাসে সেটা একটা অন্যতম দিন এই মারফেডে। বিগত দিনে কোনো সময় তারা প্রতিষ্ঠা দিবস সেটা পালন করেনি এবং আমার শ্রদ্ধেয় মাননীয় চেয়ারম্যান মারফেডে শ্রদ্ধেয় অভিজিৎ দা মহোদয় উনি রয়েছেন, ওনার উদ্যোগে আজকে এই অনুষ্ঠানটা আমরা করতে যাচ্ছি। এবং আমরা সেটা বলতে পারি আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা মহোদয় নেতৃত্বে আমরা 2018 যখন আমরা এই রাজ্যে নতুন সরকার প্রতিষ্ঠা হয়, তখন থেকে আমাদের রাজ্যের এই সমবায় দপ্তরটাকে আমরা মানুষের কাছে পৌঁছানোর জন্য আমরা বিভিন্নভাবে আমরা উদ্যোগ গ্রহণ করি। এবং সবাই জানে, দেশের আমাদের স্বরাষ্ট্র দপ্তরের মাননীয় মন্ত্রী তথা আমাদের এই সমবায় দপ্তরের ইউনিয়ন মিনিস্টার অমিত শাহাজি, উনি এই দপ্তরের মন্ত্রীর দায়িত্ব নেবার পরে সারা দেশের প্রত্যেকটা মানুষের কাছে এই সমবায়ের আন্দোলন, সমবায়ের ভূমিকা, সমবায়ের চাহিদা, সমবায়ের নীতি, সেটাকে মানুষের কাছে পৌঁছানোর জন্য যথেষ্ট উনি কাজ করে যাচ্ছেন। এবং ওনার আশীর্বাদে আমরা এই ত্রিপুরা, এই সমবায় আজকে দিনে দাঁড়িয়ে আমরা দায়িত্ব নিয়ে বলতে পারি যে বিগত সময়ে, এক সময়ে আমাদের ত্রিপুরার এই সমবায় দপ্তর যে উদ্দেশ্য নিয়ে প্রতিষ্ঠা হয়েছে, কিন্তু সেই উদ্দেশ্য ভুলে এটা অঘোষিত, এটা রাজনৈতিক অফিস মতো পরিণত করেছিল বিগত সময়ে। ত্রিপুরা মার্কফেডের 69তম প্রতিষ্ঠা দিবস আজকে আমরা সেলিব্রেট করতে যাচ্ছি। তো এই প্রতিষ্ঠা দিবস উপলক্ষে আমরা একটা রক্তদান শিবিরের আয়োজন করেছি। তো আমরা খুবই আনন্দিত যে আমাদের এই রক্তদান শিবিরের উদ্বোধক হিসাবে আজকে রাজ্য সরকারের মাননীয় সমবায় মন্ত্রী শ্রী শুক্লাচরণ নোয়াতিয়া মহোদয় আমাদের মাঝে উপস্থিত হয়েছেন। আর কিছুক্ষণের মধ্যেই আজকের এই অনুষ্ঠানের প্রধান অতিথি আগরতলা পৌর নিগমের মাননীয় মেয়র শ্রী দীপক মজুমদার মহোদয় আজকের এই অনুষ্ঠানস্থলে উপস্থিত হবেন। আপনারা সবাই জানেন যে 1957 সালে আজকের দিনে, অর্থাৎ আজ থেকে 68 বছর আগে এই মার্কফেডের যাত্রা শুরু হয়েছিল। তো গুটি গুটি পায়ে মার্কফেড বিভিন্ন চড়াই উতরাইয়ের মধ্য দিয়ে আজকে একটা শীর্ষ সমবায় সমিতি রূপে আজকে আত্মপ্রকাশ করেছে। এবং বর্তমান পরিস্থিতিতে আমরা লক্ষ্য করেছি, আজকে দেশের নরেন্দ্র মোদীজির নেতৃত্বাধীন যে সরকার চলছে এবং রাজ্যের প্রফেসর মানিক সাহা নেতৃত্বাধীন যে সরকার আজকে রাজ্যে চলছে, এই ডাবল ইঞ্জিন সরকারের শাসনে আজকে সমবায়ের উপর সবচেয়ে বেশি গুরুত্ব আরোপ করা হচ্ছে। বিগত দিনে আমরা লক্ষ্য করতাম, সমবায় আন্দোলনের নামে সিপিএম এই সমবায়গুলোকে নিয়ে নোংরা রাজনীতি খেলা খেলতো, কিন্তু বর্তমানে সত্যিকারে আমাদের দেশের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির নেতৃত্বে আজকে সমবায়গুলোকে গুরুত্ব দিয়ে আজকে বিকশিত ভারত গড়ার লক্ষ্যে আজকে কাজ করে যাচ্ছে। তো আমরা বিশ্বাস করি যে উনি যেভাবে অমিত শাহজির উপর দায়িত্ব বর্তিয়েছেন এই দেশের সমবায় আন্দোলনকে শক্তিশালী করার জন্য, আগামী দিন আমরা ত্রিপুরা রাজ্যেও সমবায়কে একটা সঠিক জায়গায় নিয়ে পৌঁছাতে পারবো। এবং আমাদের মাননীয় সমবায় মন্ত্রী শুক্লাচরণ নোয়াতিয়া মহোদয় যেভাবে এই রাজ্যে সমবায়কে এগিয়ে নিয়ে যাওয়ার জন্য দিনরাত পরিশ্রম করছেন। আমরা আত্মবিশ্বাসী, ত্রিপুরা মার্কফেড সহ আগামী দিনে সারা রাজ্যের প্রত্যেকটা সমবায়, ছোট থেকে বড় সমবায়গুলা আগামী দিনে একটা সত্যিকারের সমবায় আন্দোলনের রূপ দেবে, এই আশা আমি আজকের দিনে আমরা। Aswk kwbangma lukurokno phai sak mwswngwi thwi rwmani nukjakha. Abo hai kheno pandani paithago sak mwswngwi thwi rwmani thai berai nai lekha manjaknai narowairok tei thwi rwnairok bai salaijakha koklam. Rajakhor Agulini simi Omitni kokthum Chini Khorang. Haino hai bihik tongmani yagulo phano kubun bwrwi bai bejua halok tongmani patimungo bwsaino police ni yago yapharwi rwkha bihik. Patimung Bisramganj thanani Ramnagar amchaio. Nwng sakal bwrwi, o samnai ni sasi sakal, ano tara nai tongma nwng. Koktwmani bisingtwi sawi mankha, patimungo kwrwngjak tongnai Shambhu Kumar Tripura khoroksa constable. Bihik tongmani yagulo phano kubun bwrwi bai bejua halok tongmani koktwma kasui phaikha. Aboni bagwino Shambhu Kumar Tripura bihikno salbrumno butok tei satok pitok khlaimani koktwmabo kasui phaikha. Kwraksalo bwsai bejua halok tongmani patimungni koktwma manwi bihik tei bwsajwk nokni bororokno khobwi amchaini lukurok thangwi a borokno romwi butok khlaikha. Paithago bwsaino police ni yago yapharwi rwkha bihik. Sir, sari, nwng sabo kang samiya. Ani bwsai ano. Kuno rang puisa boriya, sabo salaiya, bo boriya mama. Ani rang sak hoite, rang hoite, pura borino mama ri payo. Tarpore ano nok thangwi bo ang kok kaisa phano saimaya, bini proof laga tongo, borok kok salaimani, text khlailaimani pura tongo. Pura tongbaio bebakno. Bo miya bo thupaio aro. Aro bo romwi tini toni rikha, ano sao. O kami ni sani romwi toni kha phaidi hinwi. Tarpore ang phaikha Agartala ni. Ani bwsano tubui nai. Ano aswk ai kaya ani bwsai. Nwng pano nani niya de nwng. Nini bo bwsa tong bole, nono bo sajak bole. Phone bai kajak bini bwsa ka bole nono ang. O bwrwino nwng bar bar saka na kok rok ta saka. Ang bar bar. November mas ni ang saka bini bwsajwk ni sa bo sa thamar nai hino. Nini sase ke kol khai hini sai tongo. Bo na bo sajak kok ta khai hini. Bo kol ni bo kol khai ma nwng tara bini bo to saka. Tapore ang SP office bai malai kha joto khusi wnglai kha. Pura ang malai suka. SP rok ang application khai kha to bai mase poriborton wngya. Ano sao. Oko ang tei wngya hai ang ano tulo rwma. Tulo ang tei wngya ang bahai. Yana bising bising sase mai jai tongo. Iko tini bo manjak kha. Ano pura ano rang ya 200 teka rang kabai hai ano. Rang ya ano. Nini saini mung tamo kha bai saka? Shambhu Kumar Tripura. Tamo khlai? Ano bwsai constable. Bortomane KSTO tongo. O chwraino je bu hwnwi khnamani tam bo, bo tamni bagwi bu kha? Ani chwraino bumani hwnkhe tini aro phailaikha. Para borok borok para borok no bwsaino romwi tongkha hwnwi. Hwnkhe ang phainai ani bwsaino bising paikha bu paikha hwnkhe ani bwsaino bwrwini bihik thapra rio bo ani bwsai lengwi thangkha logino. Ta bo jaga phaijak norok? Ang ta Bisramganj PS o phaijak ani bwsai malaikha hwnwi. Abo sani PS o malailiya. Bishalgarhni simi Jiboni kokthum chini khorang. Tangsalni Bidhan Sabha o kebengnai bodolni ojama rokno jatino twi kok samani montri Ratan Lal Nath. Abono rwgwino kha phorjakya wngwi kokthum panda khlaikha SFI, DYFI, TSU tei TYF. Kwrak salo kaibrwi organization ni bwkhak tei kaisa nangkukmani kokthum panda khlaijak kha. Kokthumni bisingtwi kok sanani thangwi TSU ni GS Sujit Tripura saka, laithangnai salo budget no twiwi haste haphangni Bidhan Sabha o odhibeshon achukjakmani. Aro kebengnai bodolni ojama Jitendra Chaudhury ni kokno phirokmung rwmani jorao Montri Ratan Lal Nath kebengnai bodol rokno twiwi kok saka. A kok samani no kha phurjakya wngwi kwrak salo kaisa kokthum panda khlaijak kha. A patimungno twiwi kok salaikha kaibrwi organization ni adongrok. Belai no lachima singsani patimung. Abo Tripura ni assembly no kaisa kolongkito kaisa odhyay hwnwi sai mano. Aswk kudungma jora romwi je Ratan Lal Nath, je Ratan Lal Nath tini borom gwnang, chini borom gwnang Jiten Chaudhury no bini jat no twi je kok samani. Kintu Ratan Lal Nath pogwi thangkha na Mohanpur je thaini bo chongbari wngwi election o bo kwplai wngo. Mohanpur o bini constituency o no kwbangma abo hai Tiprasa rok tongo, bono vote rwya hwnkhe bo MLA se wngwi manya. To dirgo bosor ei Mohanpur ni Tiprasa rokni thani ani tini question, norok Ratan Lal Nath no aswk bosor wngwi vote rwgwi bono je norok MLA swnam kha, tamo montri swnamwi tong kha. Tini Jiten Chaudhury no bini jat no twiwi, sudu Jiten Chaudhury Tiprasa simi ya, bo overall kaisa India ni Adibasi Rashtriya Adhikar Mancha ni bo kaisa leader, bo lead khlai tongo. O jaga o buino tini bini jat no twi kok samani, abo kaisa chini Tiprasa rokni bagwi simi ya, pura India ni bo constitution ni birudde kok saka. So, ang koinai Mohanpur ni je Tiprasa rok, je Tiprasa rok Ratan Lal Nath no vote rwgwi kwplai khlainai rok, norok uansuk di, next time Ratan Lal Nath no vote rwnani swkang 101 bar uansuk di, norok bo borok no norok vote rwgwi kwplai khlaikha. Ar aboni se durbhagyor bisi dukhoni bishoy wngkha. Tipraland ni kok sagwi sagwi, Tiprasa rokni kok sagwi sagwi, Bormura o hatai kotor kok sai chwngno ekmatro Tiprasa dorodi MLA wngkha, montri wngkha, no chwng BJP no naisilo hwnwi norok tini teisa khati Tiprasa dorodini mung rwgwi, puila jati olo party ni rwgwi, norok tini sorkar o thangkha, MLA wngkha, minister o paikha. Kintu norok tini Jiten Chaudhury no je simi bini jat ni twi kok sao, khoroksa to mwnwi se tongo, tei khoroksa baki rok nai siring siring tongo. Hwnkhe Tiprasa rokno sabo hamjak, tini kubui kubui mangpili wngwi thangkha. Roman script ni mung rwgwi norok strike khlaikha, exam ni, Kokborok exam ni dino norok strike khlaikha, tarpore norok ambulance rokno kasukha, teisa norok Manik Saha bai malai laiwi horni horono tamo wngkha strike wngliya. Tamoni reason, tamo hwnwi sakha, chwng media bwskango joto kok sai manya. Pushpabanta Palace ni kok saka, 258 crore bai se paik paikha chwng rang mankha, aboni bai se chwng abono protest khlai tongo andolon. Tei chwng nainani naio je chini Tiprasa rokno je blackmail, emotional blackmail je thwngwi tongo, je BJP je puilani simi je BJP Rampada Jamatia hai leader rok je samani BJP sorkar o phaikhe Christian rokni ST certificate bad khlainai, je BJP Songbidan birodhi Doctor B R Ambedkar ni against o kok sanai, o BJP rokno tini tei waisa Tiprasa rokni birudde kok sakha, ar o BJP bai no tini Tipra Motha tei IPFT rok sorkar khlai tongo. Jodi Tipra Motha ar IPFT jodi kubui kubui no Tiprasani dorodi ongkhe, borokni jeta MLA tongnai, o BJP bai sorkarni nokhor thok, borok chwngbo nainai. Koidin romwi o IPFT tei Tipra Motha abono twi siring siring tongnai, chwng abono twi siring siring tongla. Jiten Chaudhury sudhumatro Tiprasa ya, o Tripurani neta, overall chini Bharat borshoni Adibasi Rashtriya Adhikar Monchoni neta, chwng aboni birudde DYF, TYF, SFI, TSU phainai salo chwng tei kok khorang kotor khe tisanai. ছাত্র যুব সংগঠন, SFI, TSU, DYFI এবং টিওয়াইএফ আমাদের পক্ষ থেকে আপনাদের অভিনন্দন, শুভেচ্ছা জানাচ্ছি। আমাদের টিওয়াইএফ কেন্দ্রীয় কমিটির সভাপতি কৌশিক রায় দেববর্মা, এসএফআই রাজ্য কমিটির সম্পাদক কমরেড সন্দীপন দেব এবং TSU general secretary comrade Sujit Tripura আছেন, তারা বলবেন। আমরা দেখেছি গতকালকে রাজ্যের পবিত্র বিধানসভার অধিবেশন চলাকালীন রাজ্যের একজন মন্ত্রী রতনলাল নাথ অত্যন্ত নিম্ন রুচির ভাষায় জাত নিয়ে আমাদের রাজ্যের মাননীয় বিরোধী দলনেতা শ্রদ্ধেয় জিতেন চৌধুরী মহোদয়কে কটাক্ষ করেন, তিনি আক্রমণ করেন। আমরা চারটি ছাত্র যুব সংগঠন SFI, TSU, DYFI এবং টিওয়াইএফ রতনলাল নাথের এই ধরনের নিম্ন রুচি, অশোভনীয় এবং অসাংবিধানিক শব্দ উচ্চারণ করে পবিত্র বিধানসভায় যেভাবে আক্রমণ করেছে, আমি তার তীব্র নিন্দা, ধিক্কার, ঘৃণা জানাচ্ছি। আমরা মনে করি এটা হচ্ছে বিজেপির সাম্প্রদায়িক যে এজেন্ডা, যে এজেন্ডার মধ্য দিয়ে সমাজে প্রতিদিন বিজেপি এবং আরএসএস গোটা সমাজটাকে বিষিয়ে তুলছে, যে বিষ ছড়িয়ে দিচ্ছেন গোটা সমাজের মধ্যে, যে বিভেদের রাজনীতিকে চূড়ান্ত জায়গায় নিয়ে যাওয়ার চেষ্টা করছেন প্রতিদিন, তারই বহিঃপ্রকাশ করেছেন জাত নিয়ে কটাক্ষ করে রতনলাল নাথ বিধানসভার অধিবেশনের মধ্যে। আমরা এর নিন্দার পাশাপাশি গোটা রাজ্যের সমস্ত অংশের মানুষের কাছে, শান্তিপ্রিয় সম্প্রীতির বন্ধনে যারা অটুট থাকতে চান, তাদের সবার কাছে আহ্বান জানাচ্ছি যে এই ধরনের বিধানসভার ভিতরে দাঁড়িয়ে এই ধরনের যে আক্রমণ করেছেন, তার প্রতিবাদে সমস্ত অংশের মানুষ এগিয়ে আসুন। Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Kwraksalo Udaipur tei Bilonia Jila Mohila Congress Committee ni luajimung bai khlaijakha kaisa rally. A salni rally Udaipur Jamtala Congress Bhavan ni simi chengwi dalbidal lamano berai laikha. Abo hai kheno a salo dakti dakti 33% women reservation bill khlaijaknani, bwrwi tei chwrairok romphrejakmani, bwtharjakmani kokrokno kebengwi hakotor gwnangwi bwrwi Congress bodolni rally khlaijakha. Abo haino hwnwi sakha Congress bodolni adongjwk. আমরা মূলত আমাদের সর্বভারতীয় মহিলা কংগ্রেসের সভানেত্রী শ্রীমতী অলকা লাম্বাজির নির্দেশে আমাদের যে 33% মহিলা সংরক্ষণ বিল, এটা আপনারা দেখেছেন যে লোকসভার প্রাক মুহূর্তে এটা পাশ করানো হয়েছে, কিন্তু ইমপ্লিমেন্টেশনের কোনো ব্যবস্থাই ওরা করেনি। তো আমাদের 33% মহিলা সংরক্ষণের বিলের ব্যাপারে যাতে অবিলম্বে সেটা কার্যকর করা হয়, সেই উদ্দেশ্যে আমরা সমস্ত রাজ্যে রাজ্যে এবং জেলায় জেলায় এই প্রতিবাদ মিছিল বা বিক্ষোভ মিছিল আমরা সংগঠিত করছি। তৎসঙ্গে আপনারা জানেন, আমাদের দেশ তথা এই রাজ্যে, বিশেষ করে বিজেপি শাসিত যে সমস্ত রাজ্যগুলি আছে, সেখানে মহিলারা কী অবস্থা আছে, সেটা আপনারা জেনে গেছেন। এবং বিভিন্ন সংবাদপত্র, নিউজ চ্যানেল খুললেই দেখা যায় প্রতিদিনকার ঘটনা হয়ে গেছে মহিলাদের উপর অত্যাচার, নির্যাতন, ধর্ষণ ক্রমাগতভাবে বেড়েই চলেছে। তাছাড়া যে আমাদের রাজ্যে যে অঙ্গনওয়াড়ি কর্মী, mid day meal কর্মী, আশাকর্মী যারা আছেন, যেভাবে মূল্যবৃদ্ধি হচ্ছে সমস্ত কিছু, তারা যে ন্যূনতম মজুরি পান, সেটা দিয়ে তাদের সংসার চালানো দুর্বিষহ হয়ে উঠেছে। আর তাছাড়া এই ঋণে, এই 2500 টাকা ন্যূনতম ভাতা দিয়ে তাদের কোনো রকমের সংসার চলে না বলেই তারা মাইক্রোফিন্যান্স থেকে বিভিন্ন লোন নিচ্ছে এবং লোন যখন পরিশোধ করতে পারছে না, তাদের উপর যে সহায়ক দলগুলি আছে, তারা নির্বিচারে অত্যাচার করছে এবং তাদেরকে ঋণ দেওয়ার জন্য চাপ সৃষ্টি করা হচ্ছে। আপনারা দেখেছেন, এই কাকরাবন এলাকাতেই জমির জন্য তিনজন, শাশুড়ি, বউ সহ তিনজনকে বেঁধে মারধর করা হয়েছে। পুলিশ এসে তাদেরকে উদ্ধার করে। Udaipurni simi Rajibni kokthum, Chini Khorang. Kwraksalo Ambassa Town Hall o Beti Bachao Beti Padhao tei Nesha Mukto Bharat Abhiyan no rwgwi kaisa panda khlaijakha. Manjakha Ambasani BAC Chairman Porimol Debbarma tei SDM Sanjit Debbarma no khobwi tei kubun adongrok. Asalo puilano pandao manjaknai naruwairokno risa kandiwi lamjwk sogwi naharjakha. Aboni yagulo chati kwthar mwswngwi pandano chengsawi rwkha pandao manjaknai naruwairok. A salni pandani bisingtwi Ambassa bwkhasteni khoroktham Anganwadi didimoni tei khoroktham helper rokno yapharjakha sokat. A salo manjakha BAC Chairman Porimol Debbarma, Ambassa SDM Sanjit Debbarma, Ambassa Pur Porishod Chairperson Protima Malakar, Vice Chairman Gopal Sutrodhar, Panchayat Samiti Chairman Hemali Debbarma, Member Ajoy Adhikari akosong. এর মেইন উদ্দেশ্য হলো বাল্য বিবাহ রোধ করা। বাল্য বিবাহ আপনারা সবাই জানেন, এটা আজকের কথা না, অনেক দিন আগে, আদিকাল থেকে এটা চলে আসছে। শুধু বাল্য বিবাহ নয়, এই বাল্য বিবাহের সঙ্গে সঙ্গে আমাদের মহিলা নিয়েই সবসময় আলোচনা করতে হয়, প্রোগ্রাম করতে হয়, সরকারি স্কিম চালু করতে হয়। সুতরাং আপনাদেরকে নিয়ে আমাদের সবসময় একটা কনসার্ন। তো ইতিহাস দেখলে কি হয়, রাজা রামমোহন আমলে, রাজা রামমোহন রায়ের আমলে আমরা দেখি সতীদাহ প্রথা বন্ধের জন্য উনি সংগ্রাম করতে হয়েছে। আমরা কি করতে হয়েছে? বাল্য বিবাহ বন্ধের জন্য আমাদের আইন করতে হয়েছে, মহিলাদের ক্ষমতায়নের জন্য আইন করতে হয়েছে, মহিলাদের সুরক্ষার জন্য আইন করতে হয়েছে এবং বেটি বাঁচাও বেটি পড়াওয়ের আন্ডারে ছোট ছোট শিশুদেরকে, মহিলা যারা বা মেয়ে যারা, তাদেরকে রক্ষা করার জন্য, তাদেরকে শিক্ষা দেওয়ার জন্য, তাদের জন্য আইন করতে হয়েছে। তো ভারতবর্ষে ম্যাক্সিমামই আমাদের স্কিমগুলি মহিলাদের জন্যই হচ্ছে, কিন্তু পুরুষদের জন্য হচ্ছে না। তার মানে আপনারা কোনো না কোনোভাবে সমাজে বঞ্চিত, কোনো না কোনোভাবে আপনারা এখনো পুরুষের সঙ্গে সমান তালে চলতে পারেনি, যার জন্য আপনাদের জন্য বিভিন্ন আইন হয়েছে। এই আইনগুলি নিয়ে আজকে আমাদের এই কর্মশালা। Ambasani simi Biplopni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi Chini Khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প।